কাইলকু বিচার। কাইল তুমারে ব্যবহার করিলেই। যাও, যাও। ও গণক সাব আমার। ও গণক সাব, তুমি আমারে বাঁচাও রে বা, তুমি ছাড়া আমার কেউ নাই, তুমি পারবা আমারে বাঁচাইতা, সোনা ভাই, আমারে বাঁচাও রে বা। মনে রে, পেটর ভুকে আর গানও আইতো নায়। কই বে? এ সীমা! মাইনে দেউরির ফুরি গেল, ওই পেটর ভুকে আমার কইলজা উলজা দিল কি? কিতা অইছে, হ্যাঁ? খালি চিল্লাও নাকি? আইজকু কিতা যে করমু তোরে, কইতাম পারতাম না আমি। বুঝছস নি? কিতা অইছে, হ্যাঁ? কিতা অইছে? অত চিল্লানি চিল্লাইরায় কিতার লাগি? কিতা অইছে? কিতা অইছে তুই জানোস না নি? জানোস না নি, আমার পেটর মাঝে ভুক লাগলে যে আমার মাথা মুথা ঠিক থাকে না। তোরে খাইলিমু নাইলে কইলাম, আমার খানি কুনটা দিলা করাম, আমার আর বালা লাগের না। ও, খাইতায় না নি তে হি, তুমার তান অভ্যাস তো, বউরে খাইলিতা, আর তো কুনতা পারো না। শরম করে না নি হি, ও যে জোয়ান দাঁতকার বেটা, ঘরর মাঝে হুতি রইছো, খাইরায় আর ঘুমাইরায়, আর কুনু কাম নাই। বউয়ে মাইনষর বাড়ি থাকি কাম করি আইন্না খাওয়ায়, ইতা শরম করে না নি হি? এই, শরম করতো কিতা? শরম করতো কিতা? খিয়াল নাই নি? বিয়ার আগে যে কইছলে আমারে তুই খাওয়াইবে, তুই মাইনষর বাড়ি কাম করিয়া খাওয়াইবে, আমি ঘরো ঘুমাই ঘুমাইয়া খাইমু, ভুলি লাইছস নি? এ? জি না, ভুলছি না, সত্য মনো আছে। এর লাগিও তো অত বছর ধরি খাটরাম, কিন্তু তুমার তো মন পাইরাম না। ও হরমার দেখি কুনানো, শরম কর। ওর মা কিতা? জানিয়ে তো করবো বেটি তোরে এখন আমি। মনে কিতা কর হি? মনে কিতা কর জানোস না নি? বাক্কা কতদিন ধরি খাইছস না। আইজকু কিবা পিঠির মাঝে বস্তা বান্ধিলাছো কইলাম ও। খামোখা আমার মাথা গরম করিস না, মাথাত রক্ত তুলিস না। আর নাইলে তোর একদিন আর আমার 10 দিন লাগে কইলাম ও। ওই, তুলো না, তুললে তো আমার লাগি ভালা অইবো। বিছনার মাঝে 15 দিন পড়ি থাকমু, আর তুমি উপাস মরবায়। আমি যদি কামো না যাই, তুমার খানিয়াই তো খাই থাকিয়া। যা গো বেটি। হয়, হয়, যাইমুগি। বালা করি বুঝিয়া কইরায় তো যাইতামগি। না, না, কই যাইতায়গি? তুমি জানো না নি, আমার পেটর মাঝে ভুক লাগলে আমার মাথা ঠিক থাকে না। ঘরো যাও গিয়া আমার লাগি খানির কুন্তা দেও। সোনার চান, ও আইছো নি জাগাত হি? মাইনষে যে কয়, হাফ মরলে সুজা অয়। আমার খাইরা, আমার ফিন্দা, আমার লগে করো তাফালি। আচ্ছা, চৌধুরী বাড়ি থাকি আজ চাইরটা ময়দা আনছিলাম, কালকে অগুন দিয়া দেখি কিচ্ছু নি বানাইয়া দেওয়া যায়। বউ। তে যাও। তুমার লাখান বউ আছে দেখিও তো আমি রাজার আলে চলতাম, কুনু কাম কাজ আমার করা লাগে না। চালাক। পেটর খিদা আমি কিতা পারমু অখন? কিতা করের আল্লায় জানইন। পেটর ভুকে মাথা ঘুরার। বাগার পড়ছে। এক, দুই, তিন, চাইর, পাঁচ, ছয়, সাত, আট, নয়, 10, 11, 12, 13, 13, 13। শোনো, ঠিক আছে। ওই। বুঝলাম না কুনটা আমি। করতে 13, খাইতে তিন। আমি খাইরাম না, খাইলানি যা তুই। বুঝলাম না কিচ্ছু। আমি যে 13টা পিঠা বানাইলাম, ইখান আমার জামাইয়ে বুঝলা কিলা, হি? আমার জামাই কিতা গণক অইগেলা না কিতা? হে, আজগুবি কথা দেখি কইলিলা। এ গে তুই খা, সবগুলো খাইলে তুই যা, আমি খাইতাম নায়। কিতা মাতো তুমি, হে? আমি না নি পাঁচটা পিঠা বানাইছি, বুঝছো নি? দুইটা আমার লাগি রাখছি, আর তিনটা তুমার লাগি আনছি। খাইলাও। এই, কার লগে বাউতামি মারস, এ? আমার গনা তো ভুল অওয়ার কথা নায়, আমার অঙ্ক কিতা তুই ভুল মনো করস নি? পিঠা বানাইলে 13 খান, আমারে আনিয়া দিলে তিন খান, আর অখন কস পাঁচ খান বানাইছস না নি, খাইতে নি কান্তালিত? এ? কান্তালিত খাইলিতে নি? যা তোর পিঠা লইয়া তুই খাই, যা, আমি তোর পিঠা খাইতাম না, যা। যা। কত বড় বেইমান। আমার লগে আয়া দায়া বেইমানি মাতিলায়। পিঠা বানাইছে 13 খান, আমারে কয় বানাইছে পাঁচ খান। না, না, হুনো, খাও গো সোনা, খাও। হকলগুনি আনছস নি? হকলগুনি আনছি। একটু আগে নু কইলে পাঁচ খান বানাইছস, তে ইকটা আইলো কই থাকি অখন? আমি কই বাদে তুমার আবার যদি খিদা লাগে, তে আবার দিমু। খিদা লাগে? ধর, আমারে দিলে নায় তিন খান খাইতাম। অউ তিন খান নে তুই। যা, ঘরো গিয়া খাইস। আমি অস্তান খাইমু। ধর নে। না, তুমি খাও। তে যা। আমার পেটো আর যাইতো না। আল্লায় তোর 10 বছর হায়াত বাড়াইয়া দিউক্কা। তাতে 10 বছর আরো খাওয়াইতো আমার পিঠা করিয়া। কিতা অইছে? হে? পানি আনতাম নি? না, পানি লাগতো নায়, পানি খাইয়া পেট ফুল অইতো নায়, পিঠা খাইয়া পেট ফুল লাগবো। আচ্ছা, তুমি খাও, হে? আমি যাইরাম গিয়া চৌধুরী বাড়ি। যাও, আমি খাইয়া ঘুমাই যামু। হুনো, প্লেটটা জাগাত রাখি দিও, আর কিছু লাগবো নি? না, কিছু লাগতো না, যাও। যাও, আমার বুদ্ধি দিতে হবে। এরে, 20টা টেকা থাকলে, কিন্তু আমার সিগারেট শেষ অই গেছে। ওই দেও, 20 টেকা দেও। দিলাও, দিলাও, ফট করি দিলাও। যাইগি? ওই যাও, আমি খাইয়া বাড়াই। আচ্ছা, ঠিক আছে, মালটা ঠিকঠাক মতো পৌঁছে দিলাও। হ্যাঁ, আচ্ছা, আচ্ছা। এরে হুনরায়নি? কিতা অইছে? আমার নু সোনার হার যে 2 ভরি ওটা আরাই গেছে। আরাই গেছে? ও কিতা কইলায়? তুকাইয়া পাইলাম না। ও কিতা কও? এত শখ করি তুমারে দিলাম, তুমি তুকাইয়া পাইলায় না। হ্যাঁ? ও তো গোসল করাত যাই দেখলাম বিছনার উপরে রাখিয়া গেছি, এখন আর পাইলাম না। আচ্ছা, এক কাজ করো, তুমি বালা করি ঘরো তুকাও, তুকাইয়া দেখো, যাও। ও কিতা কইলো? সোনার হারটা বড় শখ করি এনে দিলাম, ওগু তো আরাই দিল। নিশ্চয়ই, নিশ্চয়ই কেউ চুরি করছে। হ্যাঁ, আমার বাড়িত চুর আছে, নিশ্চয়ই কেউ চুরি করছে। দেখতে অইবো চুরটা কে। দেখো, বালা করি তুকাইয়া দেখো। এই, তুমরা হাছা করি কও, আমার বউর হার কে নিছে? এখনো সময় আছে, হাছা কথা কও। চৌধুরী সাব, আমি তো আস্তা দিন বন্দে আর গরু ঘরে কাম করি। গরুর ঘাস তুলতে তুলতে আমার পুরা দিন যায়গি। আমি তো আপনার ঘরর ভিতরে হামাই না। আমারে কিতা লাগি খানাখা কউক্কা চাই? আমি নিছি না, আমি নিছি না। চৌধুরী সাব, আমি তো আস্তা দিন ফাক্কুটার ভিতরে থাকি, ফাক্কুটার কাম ফইতে ফইতে রাইত অই যায়। আমি কিলাখান আপনার জিনিস ও, তাই নিছে চৌধুরী সাব, তাই চুরি করছে, তাই চুরি করছে। তুমরা দুইজন থাকি যেছা একজনে নিছো। হাছা করি এখনো সময় আছে, কে নিছো? আরেকজন আছে, তাইন জিগাউক্কা। ওই, আরেকজন তো আছে, তানরে আপনে জিগাইন না কিতা লাগি? আপনারা কেনে আইলে আমারে, আপনারা তো আমরা পরিবারের সামনে কিতা লাগি আপনার জিনিস চুরি করে দিতাম? ওই, আরেকজন আছে। এই সীমা, সীমা। জি? ও ভাইয়া। জি, ভাইসাব। ও, এনে জিগাউক্কা, দেখবা না, হাছা পাইলিবা। জি, ভাইসাব। এই, হাছা করি ক, আমার বউর হার কে নিছে? আপনার বউর হার কে নিছে, আমি তো জানি না। তুমি তো দুইজনে ঘরো কাম করো, তুমি তো জানো না কেনে? তুমি তো জানো না কেনে? আমি কইতাম পারি না, আমি তো আজকে সকালে আইলাম। আর আমিও তো হুনছি যে তাইন কইছইন যে তানর হার হারি গেছে। আমি জানি না ভাইসাব। বুঝলাম না, হে? আমার বউর হার নাই অই গেছে, একজন আরেকজনরে কইরা কেউ জানো না। ই বাড়িত থাকে কে? থাকে কে ই বাড়িত? আমি তো কালকে দুইটা কাম করি গেলাম গি নানি, আমার বাড়ির জরুরি কাম, আমার জামাইয়ে খবর দেওয়ায় নিলাগি। ইয়াল্লা, ও মিছা কথা কর। তাই তো ভাই বেকার টাকা নিয়া চুরি করি করি নেয় ভাই। মিছা মাতিস না, মিছা মাতিস না। না, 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 ইতা মাতো কেনে রে ভাই? তুমি তাই আমার লগে থাকো সারাদিন, আমি কিতা ও খাসলতর মানুষ নি? তোমার কিতা মনে হয় বলে আমরা দুজনে চুরি করে নিছি? আমি কাম করিয়া খাই ভাইসাব। এখনো সময় আছে, হাছা করি কও তুমরা। ভাইসাব, আমি হাছা কথা কইরাম, আল্লার কসম খাইয়া কইরাম ভাইসাব, আমি চুরি করছি না। আজকে এত বছর ধরি আপনার বাড়িত কাম করি, কুনুদিন পাইছইন নি কুনু জিনিস হারাইতে? আমি যে চৌধুরী সাব, আমার এখন কথার উত্তর দরকার। ঘরর ভিতরে কে কাম করে? আমি নি না, তারা তো কে করে? ও দুটো কুত্তো করে। তারা দুটো থেকে কি করতে? আপনি আমার এখানে করেন, আমি গরুর ঘাস খাওয়াই, আমি ঠিক আছে। এই, ও ভাই, আয় তুই। তুই কই যাস? জি। অনো ব। গরু দিয়েছে, ধান খাই। ভাইসাব, আপনি আর কুনু বায় যাইন না যেন। দেখছইন নি, হে? ওখান থেকে হরি যাইতো স্যার। ইয়া আল্লাহ, আল্লাহর কসম পড়ি দিব, তুই আমার উপরে মিছা কথা তুলিস না। আমি চুরি করছি না। তুই চুরি করছস, তুই চুরি করছস, তুই চুরি করছস। না, না, না। এই চুপ, চুপ, চুপ। চুরি যদি করছস, তাতে ভাগস কিতা লাগি? গরুর ঘাস খাইলিবা। হাছা করি ক, এখনো সময় আছে। হাছা করি কই যা। আল্লাহ। ভাই সাব, আপনে বড়, আপনে আমি চুরি করছি না, ভাই সাব। এক কাম করউক্কা, ও জিনুগরি রাখউক্কা, আপনে বালা মোল্লা ধরউক্কা, অথবা ও কবিরাজ আনউক্কা, মানে সব কেস ভাই সাব, মোল্লা আনার কাম নাই। আমার কাছে বালা গণক আছে। গণকে আতো গনিয়া কইলিতে পারবো কে চুরি করছে। হে? বালা গণক? কে এমন বালা গণক আছে? ক চাইন কে? জি ভাই সাব, আপনে কাম করউক্কা। মাইনষে কয় না নি, চুরে নাগর বড় গলা, আরে মাঙ্গেন দুধর কলা। দেখবা নে, তাইও চুরি করছে, তাইও চুর, তাইও চুর। আপনার কাছে যাওয়া যায় না। আমি চুরি করছি না। ভাই সাব, আপনে তো যখন গণক আনবা, তখন তো চুর পাইলিবা। তাইলে আমি ইখানো থাকিয়া কিতা করতাম? আমি আমার কামো যাইগি। জি না ভাই সাব, এখন কেউ কামো উমো যাইতে পারতো নায়। আপনে যেহেতু আমরারে চুর সাব্যস্ত করিলাইছইন, যত সময় ই চুর আতে নাতে ধরা না খাইছে, অত সময় কুনু কামো কেউ যাইতে পারতো নায়। তুই ঠিকই কইছস, কেউ যাইতে পারতো নায়। আগে গণক আইবো, আর কে চুর আর কে পীর, ইটা দেখা যিবো পরে। এখন ক, গণক কে? বাড়ি কই? গণক আর কে ভাই সাব? আমার জামাই। তোর জামাই? জি অয়। তোর জামাই আবার গণক অইলো কবে? হে তো খালি খায় আর ঘুরায়। ও তো, আমি অতদিন মনো করছি আমার জামাই বেকামা, খালি খায় আর ঘুমায়। কিন্তু আজকে সকালে কিতা অইছে জানো নি? আজকে সকালে আমার জামাই কইছে পেটো ভুক লাগছে। আমি কইছি ঘরো কুন্তা নাই। পরে অতা লইয়া তর্কাতর্কি করিয়া কইলাম যে ঘর থাকি, আপনারার বাড়ি থাকি আর কি আফায় আমারে থুড়া ময়দা দিছলা, অগুন দিয়া তানরে পিঠা বানাই দিছি। আমি নিজেও জানি না পিঠা 13 খান। লইয়া গেছি তানর সামনে তিন খান। তাইন আতো গনিয়া কইন, পিঠা বানাইলে 13 খান, লইয়া আইলে তিন খান। আমি নু অবাক। আমার জামাই এনো গণক যায়, গণক যায়, গণক অই গেছে। সর্বনাশ করিলিছে, হে? তাইলে তো দেখা যায় হেও বার করি দিতে পারবো আমার বউর হার। চৌধুরী সাব, আমি যা বুঝার বুঝি লিছি, চুর অনো। আপনে কান্না আমরা যাও। এই, এখন কিন্তু তোরে কুটিলিমু আমি। আমারে বারবার চুর কস। আমার বংশর কুনু চুর না। এই, আমারে কয় চুর। চুপ, চুপ থাকো। এই হুন, তোর জামাইরে গিয়া লইয়া আয়। আর তুমরা দুনুগু কুনু বায় যাইতে পারতায় না। ও চুপ করিও জাগাত বই থাকো। ভাই সাব, এরারে এক চুল লড়তে দিবা না। আমি যাইরাম আর আইরাম। ও যা, লইয়া আয় গিয়া। ভাই সাব, তরকারি সুরাত বইছাম, যদি কইলাম নু, জ্বলি যাউক তরকারি। অনো চুপ করি বই থাক। চুপ করি দুনুগু বও অনো। চৌধুরী সাব, আমি যাই কি, গরুগুন রোদিত দিছি, আপনারও তো লস লাগতো নায়, বই থাকো। আইজকে আমার বউর হার তুকাইয়া বার করি লইয়া আমার মনে অয় না নি, সীমা আফা যে কইছইন না, নতুন তাইন মনে চুরি করছইন, তখন একটা বুদ্ধি খাটাইন গেছইন, কিন্তু আমরা রইছি ভাই সাব, আমরা যাইতে পারলাম না। দেখা যাউক, গণক আইলে তো বুঝা যাইবো না নি, কে চুর আর কে পীর সাব। চুপ করি বই থাকো। আও। আচ্ছা, ঠিক আছে, তবে আমি চুরি করছি না। পাষাণ পাখি আমার। আমি ডাকিতাছি তুমি ঘুমাইছো নাকি? তুমি দেখা যায় বাড়িতেও আছো, হ্যাঁ? এরে, চৌধুরী বাড়ির ভাইসাবে তোমারে ডাকছইন। চৌধুরী বাড়ির ভাইসাবে আমারে ডাকছইন? কিতার লাগি গো? ডাকছইন, তানর বউর সোনার হার হারি গেছে। তাইনর বউর সোনার হার হারি গেছে, আমি কিতা করতাম? সোনার হার হারি গেছে গো। আমি নু তারারে কইছি আমার জামাইয়ে গণক জানইন। তাইন কথা কইতে পারইন। ও কিতা করছস তুই? তুই তো আমারে মনে অয় জানে মারাইবার প্ল্যান করিলিছস গো। আমি মনে অয় আর বাড়িয়ে ঘরো থাকতাম পারতাম নায়। তুই কি কামটা কিতা করলে আমারে একটু কইবে নি খুলিয়া, কথাই দেখি দে। ইটা কুন জাতর মাত, হি? আমি তো আর বালা কাম করলাম। আমি কইলাম আমার জামাই গণক অই গেছইন। আপনার বউর যুদি হার হারি থাকে তে আমার জামাইরে বার করি দিলাইবা। তে আমি তো বালা কথা কইলাম। কয়টা টেকাও পাইবা, বুঝো না নি? এ মাইলে নৌরি, আমি গণক অইছি করি তোরে এ কথা কে কইলো? ইয়া আল্লাহ মাবুদ, আমি মিছা মাতলাম নে, আমি তো হাছা কথা কইছি। তুমি গণক অই গেলায় না নি গো? সকালে যে আমি তুমারে পিঠা বানাইয়া দিলাম, ইগুন কয়টা বানাইছি আমি নিজেও জানি না, অথচ তুমি গনিয়া কইলিলায় আমি 13টা বানাইছি। তে তুমি গণক অইছো না নি? আর হুনো, যুদি যাও না নি হি চৌধুরী বাড়িত, তে মনে অয় বালা টেকা পাইবায়। চৌধুরী খুশি অইয়া বাক্কা টেকা দিবা, আমরার লাগিও বালা অইবো। আমরার চাল একটা ফুর অই গেছে, নতুন চালটা লাগাইতে পারাম না, অউ টেকাগুন পাইলে লাগাইতাম পারমু। একটা কামো কাজো লাগো। ওই, কামো লাগমু। আমারে এমন কামো লাগাইছস গো, তুই আমারে কামো লাগাইছস নি? তুই তো বিধবা অইতে খাড়া অইছস। খাইবে নে কামাই। ও জানি মানুষটা উল্টা পাল্টা মাতইন। আমি কিতা মিছা মাতিছি নি? তুমি তো গণক অইয়াও গেছো। আর হুনো, গেলে বালা করি, এরে হুনো, যুদি খুশি অইন না নি, বাক্কা টেকা দিবা, উঠো। দেখছো নি আমার গাউন কাইতে গাম পাইয়া পড়ের। তামশা করিও না, বহুত তামশা করছো। ও আল্লাহ রে বা, আমি শেষ। আচ্ছা, আমার জামাই আইছে। ও তো আচ্ছা। দেখি তো, ওরা সাইকো একটু দেখি তো। এ? তুমি দেখি আমার লগে বই গেলায়। কেনে? বই গেছি আমি। তে যাই তো। না, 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 বও, বও, বও। কিতা সমস্যা দি কও চাই অখন? সমস্যা অইলো গিয়া, আমার বউর হার নাই অই গেছে। এখন অউ যে তিনজন দেখরানি, তিনজন বাড়ির মধ্যে আছইন। আমি না। আমি না কইলে তো অইতো। চৌধুরী সাব। আমি নিছি না। ও, এই, আমি নিছি না। এই, আমি আইছি। নিছি না। কেউ কুন্তা পারছো না। আপনার সন্দেহ কিতা? অউ তিনজন নি? অউ তিনজন। হ্যাঁ? যাও, তোমরা যাওগি। এই, যাও, তোমরা কামো যাও, সব যাও। তার মানে আমরা নিছি না? তোমরারে কইছি নি, নিছো আর নিছো না। তোমরা যাও, তোমরা মাথা যাও। তারা গেলে কি অইবো নি? আহা, এই দায়িত্ব আমি দেখরাম। এই, যাস না। ফট করি বারো। যাও। এরা যদি না থাকে, তে আমার মন্ত্র নু জানি লইবো। যাও ঠিক। যাও। অখন হুনউক্কা চৌধুরী সাব, আমি যদি আপনার বউর গলার হার বার করিয়া দিতে অয়, আমার একটা শর্ত আছে। শর্ত? কিতা শর্ত? শর্ত অইলো আপনার বাড়িত আমারে 3 দিনর লাগি থাকার জাগা দিতে অইবো। অখন দেখউক্কা, আপনে আমার শর্তত রাজি নি? 3 দিনর লাগি থাকার জাগা দিতে অইবো? আচ্ছা, সমস্যা নাই, দিলাম। তে হুনউক্কা, আমি কিতা কই? আমি যেলা কইমু, আপনে অলা করবা। যাই হোক, সব তো বুঝলাম। যাও, তুমারে দিলাম 3 দিন থাকার লাগি। আর তুমি চুরি কাণ্ডে আমার বার করি দিতে অইবো আমার বউর হার, অত দামি হার। চৌধুরী সাব, আপনে আর চিন্তা করার দরকার নাই। আমি গিয়া আইরাম, আমার কিতাব অতা লইয়া আইতাম অইবো। কিতাব ছাড়া তো আমি আবার গনতাম পারতাম নায়। অতে যাও, গিয়া লইয়া আও, লেট করিও না। আচ্ছা চৌধুরী সাব, আমি অখন যাইরাম, গিয়া আমার কিতাব অতা আমি লইয়া আইরাম। আর ইনো বইয়া কিতা করতাম, অত সময় ধরি আমি এখন গণক সাধু আইছি, এক কাপ চা তো আপনে আমারে খাওয়াইলা না। চা পরে খাইবায় বা, আগে চুর ধরিয়া দেও। ধরি রে বা, চুর ধরি রে। চুর আর বাচ্চা লইতে পারতা নায়। চৌধুরীর বউর হার চুরি করছো, অউ এখন বারাই যিবো চুর। চুর, চুর বাগিয়া থাকতে পারতায় না। দেখিলাই পদ্ধতিটা কামো লাগাইয়া, আর নাইলে তো আমার অবস্থা যে কিতা অইবো, আমি নিজেও জানি না। না, তা নাই চুর। চুর তো বার করি লইছি, চাক্কুখানো সামনে দিয়া আনছি। সোনার চান, হ্যাঁ, তুমার যে আত দিয়া তুমি সোনার চুরি করছো, তুমার অউ আতর কবজা যদি আমি কাটি না, তে তুমি বুঝিলাইবায় মজা। ও সোনা মাই গো, দে মুটা অস্ত্র তারা তো। আমার মনো অয় দে বড় গণক, মনো অয় চুর ধরিলিবো। এলা আত কাটা কথা করবো, যদি আত কাটে তো আমার কিতা? আমি তো চুরি করছি না, তা আমি ডরাইতাম কিতার লাগি? তার চুর হে ধরুক, আমি যাই আর কি। কাটিলাইমু রে মনা, আতর কবজি কাটিলাইমু। চৌধুরীর বউর অলংকার নিছো গি। আর তুমি দুনিয়াত থাকতায় না। তুমার আতর কবজি কাটি আমি ডুগডুগি বাজাইমু। কিতা রে বা গণক সাব? চুর পাইছো নি? চুর পাইছি নি না পাইছি নি, ইখান তোরে কওয়া লাগবো নি? চুর তো পাইলিছি। তুই কুনবায় যাইতে আগি যা। আচ্ছা বাবলু ভাই, আমারে তুমি একটা কথা কও চাই। তুমি আস্তা দিন ঘরো হুতি থাকো, বউর রুজি করি নে খাও, তুমি আর দেখা একলা গণক অইলায় কবে? এই, তোরে কিতা আমি ইন্টারভিউ দেওয়া লাগবো নি? তুই গেছস নি ইখান থাকি? না। গেছস নি ইখান থাকি? না, না, না। চামচা কুনানো। না। কুনবায় যাইতে যা। যা গি। যাই আর কি, তবে রে। চুর পাইলে মরে কইও, হ্যাঁ? চুর? চুর তো পাইলিছি। নিজে চুর, বাপরে দি বিশ্বাস নাই। টিটকারি মারস তুই আমার লইয়া, বাঙ্গার বাঙ্গা কুনানোর। আচ্ছা। কুনতা বুঝলাম না। চুরি তো মনে হয় মুজাহিদে করছে না। মুজাহিদে যদি চুরি করতো, তে তো তার বাপ সাবিলা থাকলো না নে। আচ্ছা দেখি, আরো তো ঘরো দুইজন আছইন আমার বউ সহকারে। দেখি এরা কুন অবস্থার মাঝে আছে। ও দেখি আমার 2 নম্বর ময়না পাখি আরা। দেখিলাই তাইন নি কাম করছইন। বিসমিল্লাহির রহমানির রহিম। চুর তো ধরিলাইছি। কাইলকু বিচার। কাইল তুমারে ব্যবহার করিলাইমু। কাইল চুরর কবজাখান তুমি অনো কাটবায়, কাটিয়া ওয়ার দি ডুগডুগি বাজাইমু। আর কুনানো রে সোনা যাইতায়, আমি গণকর গেছ থাকি বাঁচি যাওয়া অত সুজা নি? হ্যাঁ, হায় রে, হায়। কাইল তো তুমারে ব্যবহার করিলাইমু রে, ও মায়ার ঠাকুর। অত কষ্ট করিয়া তুমারে বানাইছি। কাইল তো সোনার আতখান তুমি অনো কাটবায়, কাটিয়া তুমারে কাইল ব্যবহার করিতাম। কাইল কিবা চুরর রক্ত দিয়া আমার মাথাখান বালা ঠিকানে ধই। আহা, মানে সুন্দর করিয়া তুই যেন পরিষ্কার করিয়া কাইল তুমারে কামো লাগাইতাম। কাইল তুমারে ব্যবহার করি। গণক সাব, আপনার লগে থুড়া একটু মাত আছে আমার। আমার লগে তুমার মাত? না, অয় না। তুমার লগে আমার যা মাত কথা, আগামীকাইল সকাল 10টার সময় পঞ্চায়েতর সামনে তুমার লগে আমার মাত অইবো। যাও, যাও। ও গণক সাব, আমার, ও গণক সাব, তুমি আমারে বাঁচাও রে বা, তুমি ছাড়া আমার কেউ নাই, তুমি পারবা আমারে বাঁচাইতা, সোনা ভাই, আমারে বাঁচাও রে বা। এই, ফাও ছাড়, ফাও ছাড়, তোরে আমি বাঁচাইতাম কেনে? বাবলু, মনো হয় তুমার কপাল খুলি গেছে, চুর তো অখন আমার আতো। ও গণক সাব, কিতা চিন্তা কররা আপনে? চিন্তা কররাম, তোরে কিলা চৌধুরীর আত থাকি বাঁচানি যায়। উঠ, উঠেও নাই, আচ্ছা, উঠ নাই। আপনে আমারে বাঁচাইবা। ওই, অখন হুন, গয়না কিলাখান চুরি করছত, আমারে খুলিয়া ক। কইতাম নি? ওই, ক। তে হুনউক্কা। অখন হুন, আমি কিতা কই? আমি যেলা কইমু, অলা এক কাম কর। অখন বুঝছস তো, আমি তোরে কিতা কইছি, যেলা কইছি, অলা কর। তে তোরে বাঁচাইতাম পারমু। জি আচ্ছা গণক সাব, আপনে যেলাখান কইছইন আমি অলাখান করমু। আচ্ছা, তে তুই যাগি, যা। যাইতাম গি নি? ওই যা, যা। আমারে আমার কাম করতে দে। তোরে যেলা কইছি অলা গিয়া কর, যা। আচ্ছা গণক সাব, করলাম। আহা। ও বাবু, তুমার তো কপাল খুলি গেছে। অসুরে তুমার কপাল খুলিয়া দিলাইছে। চাচাজি, সকাল থাকি বইতে বইতে অখন বেইল 12টা অই গেছে। আমরা তো সব আইছি ইকানো, কার লাগি আপনে অপেক্ষা কররা? ভাতিজা, থুড়া বার চাও, মানুষ একজন আওয়ার কথা। 12টা অই গেছে চাচা। ও সীমা। জি। তোর জামাই কই? জি ভাইসাব, আমার জামাই কালকে সারা রাইত নানি কিতাব লেখছইন, এর লাগি আইতে একটু দেরি অর। আইবা। ফোন হইছে। সালামু আলাইকুম। অত সময় লাগে নি তুমার আইতে? চৌধুরী সাব, আস্তা রাইত কিতাব দেখতে দেখতে বার করলাম চুর। আর ঘুমাইতে ঘুমাইতে লেইট অইছে, ফজরর নামাজ উমাজ পড়িয়া ঘুমাইছলাম। অউ আইতে একটু লেইট অই গেছে আপনারার। চৌধুরী সাব, আমি এখান কথা কই, চুরে না হুনে ধর্মর কাহিনী। নিজে চুর, বাপরে তো বিশ্বাস নাই, অখন লেইট করি আর অখন বুঝাইতা করি তাই। এই বেটা, এই চাকর বেটা, তুই অত মাত মাতস কেনে? ও, শুরু থাকি বেশি মাতে, হ্যাঁ? বড় তুই চুরি করছস। তে চুর প্রমাণ করো, আমি চুরি করছি প্রমাণ করো। আচ্ছা, এই তুমরা থামো। তোমার জামাই আইছইন তো প্রমাণ করবাও। কইলা না তুমরা থামতায়? কেনে, তে তাইলে বেটারে কেনে আনাইলায়? আমি কিতা গণক নি? ওই গণক, খুব ভালা গণক। তাইন কই দিতা পারবা। আমি একটা জিনিস বুঝলাম না, কিতাব দেখিয়া আবার চুর বার করা যায়? হ্যাঁ। বার করা যায়, ইটা একটা ও ভাতিজা, তুমার বয়স কম, তুমি ইতা বুঝতায় নায়। আর চৌধুরী সাব, আপনার মুজাহিদে থামাউক্কা। এই। আমি নাসা মাত মাতিলাই, এর লাগি আমি আবার মাতস? আমি যাইতাম নি উঠিয়া? না, না, যাওয়ার কথা, তুমি দেখো, চুর পাইছো নি? চুর পাইলাইছি ভাইসাব। চুর না বার অইয়া আমি যাইমু গি নি ইখান থাকি? হ্যাঁ, চুর অখন মিলবো। দেখছো, আমি কইছলাম না, তাইন নিজেও চুর, অত পাইলিছো। কইলাম না বেশি মাততে না। এরে। ও, চৌধুরী সাব, আপনার সামসামে কউক্কা, হে চুর বার করতো, আমি দাঁড়াম নি। আচ্ছা রে বাবা, তো ওইটা আচ্ছা, আপনে বইন। আচ্ছা, ঠিক আছে, আমি মাততাম না, আমি মুখ মনে করলাম। বইন। তো বড় বিয়াদব। আপনে আস্তা রাইত কিতা গুনছইন, অখন বার করইন। ভাইসাব, ভাতিজা, তুমি ইলা গাঁওর একজন শিক্ষিত ফুয়া বেটা। তুমি যখন ইনো আইছো, আমার বড় ভালা অইছে। ভাতিজা হুনো, আমার দুইজন মানুষ লাগবো চুর বার করতে। জি আচ্ছা, ঠিক আছে। আপনে কউক্কা, ইখানর মাঝে কুন দুইজন লাগবো আপনার? ওই, ওই, কওছাইন, কুন দুইজন লাগবো? দুইজন মানুষ বলতে তুমি আর মুজাহিদ অইলেউ অইবো আমার। এ? মুজাহিদ অইলে অইবো কিলা? হে তো আমার সন্দেহের তালিকাত আছে। ভাইসাব, হুনউক্কা, আপনার সন্দেহর তালিকাটা দূর করউক্কা। আমি আপনার চুর বার করিয়া দিলে আর গয়না বার করিয়া দিলে তো অইছে। ও ভাতিজা, বিষয়টা অইছে গিয়া রে, চৌধুরী সাবর যে একটা টেপিয়াছ আছে, অউ টেপিয়াছে তাইনর বউর গলার হার খাইলিছে। এই চুপ, চুপ। না বুঝি আছস। চুপ কর। চৌধুরী সাব, আমার তো মনে অর জুতা লইয়া অখন আপনার চামচারে। সামনে বার তো, আগে বার করো। আপনে কউক্কা, আপনার যে টেপিয়াছটা আছে, অউ আঁশটা তারা দুইজনে গিয়া ধরিয়া ওটারে জবো করতা, জবো করার বাদে ওটার ভিতরে আপনার বউর গলার হার পাইবা। আপনে তারারে পাঠাউক্কা, কিন্তু গা। আচ্ছা, সকাল যা, যাও, ভাতিজা যাও, গিয়া তারা জবো করো। ও ভাতিজা, যাও চাই। যা। যাও, এ বেটা, যাও। যা, যা বেটা। এ আমার তো কত বড় বিয়াদব। দেখছো নি সীমা? হকলতা বেশি মাতে। এ করছিল কিতা? অনে চাইছিল তোমারে চুর বানাই দিত। আসলে, ইটা তো আমার মাথাত আর না। আঁশে হার খাইলিবো কিলা? হুনো, তুমি অতটা বুঝাত যাইও না। তুমি যুদি অতটা বুঝিলাইতায়, তে তুমি থাকলায় নে আমার জাগাত, আর আমি থাকলাম নে তোমার জাগাত। ওবা গণক, আমি আসলে বিষয়টা বুঝাইতাম পারলাম না। আঁশে আবার কিলা খায়? চৌধুরী সাব, হুনুক্কা, আপনারে অতটা ব্যাখ্যা করতাম পারতাম না, এত আমার সময় নাই, আমার আরো বউত খানো যাওয়ার আছে। আপনার দরকার হার পাইতা, অখন আপনে যে মানুষ আপনার দুইজন পাঠাইছইন, ভাতিজারে আর মুজাহিদরে, তারা গিয়া আইলে তো প্রমাণ অই যাইবো, আপনার আঁশে খাইছে না মহিষে খাইছে। এ কিতা রে, জবো করছত নি? করলাম বা, করলাম। যে বানছো তো আগে। ও বানছি ভাই। আমি এটা বুঝছি না ভাই। আঁশ কাটিয়া কিলা ইয়ে মিলবো আমি। আমারও মাথায় কাম করের না। এ বুঝে? জি ভাই। আমি একটা জিনিস বুঝলাম না। ই বেটায় তো আস্তা দিন ঘরর মাঝে ঘুমাই থাকে। ই বেটা গণনা অইতো কোন? ও, দেখেন তো পুলিশে আছে। ই গণনা করিয়া হারই তো বার করিলিলো। ও ভাই, ইগু অরিজিনাল নি বা? ওই, এটাই তো। ইয়া, আমি সোনা দেখছি না, আর একটা দেখি না। হেই! হকলতাত লোভ করো। ওটার লাগি তো তুই জাগাত রইছস, কামলা কামলা গুনা। ও ভাই, আই তো দেখি। দেখি, দেখি। তো আমার একটা জিনিস মাথায় আর না। এ বেটারা সামান্য গণনা করিয়া আঁশর পেট থাকি। ওরে ভাই রে, তার বউয়ে একদিন কইছে না নি, পিঠা বানার অলা আতো গুনিয়া কই দিছে। আমি আরো বেটারে ভুল বুঝছি রে, আর এগুর লগে লাগতাম না। আচ্ছা, আচ্ছা। এ কই রে? ও তো আইছে। কিতা বা ভাতিজা? কিতা বুঝলায় চাচার কেরামতি? কও চাই অখন নিদো। না চাচা, ঠিকউ আছে। অনো কাউগু না নি, দেখুন। হ্যাঁ? ও তো, ও তো লাগে আমার বউর সোনার হার। কত শখ করি দিছলাম। হ্যাঁ? ও কিতা? ই কি তিলিসমাতি কারবার দেখা যায়? কুনু? ইটা আমার তিলিসমাতি কারবার নায়, চৌধুরী সাব। অউ যে দেখরা, আমার বইর তিলিসমাতি কারবার। হ্যাঁ, ইটা যেইছেই কিতাব নায়। ইটা ইন্ডিয়ান থাকি আনাইছি, ইন্ডিয়ার থাকি এই কিতাব আনাইছি আমি। আশ্চর্য একটা বিষয়, হ্যাঁ? দেখরায়নি? গণকে শেষমেশ আঁশ জবো করিয়া আঁশে খাইলো আমার বউর সোনার হার, হ্যাঁ? গণক, আইজকর পর থাকি তুমি আমার চৌধুরীর খাস গণক অইয়া থাকবায়। আইজকর থাকি তুমার কুনু কষ্ট করা লাগতো নায়। আর তুমাতানরেও কইরাম, তুমাতানরে পাকা করি আমি বাড়ি বানাইয়া দিমু। তুমিতাইন আরাম আয়েশে সব সময় আমার লগে থাকবায়, এমনকি খানির কষ্ট অইতো নায় তুমাতান। সারা মাস তুমরা বইয়া বইয়া খাইবায়। আমরা ইতা কাম করতাম নি? কাম তো করবায়, তবে চৌধুরী বাড়ির কাম করিয়াও তুমরা বইয়া বইয়া খাইবায়।